안녕하세요 여러분, 가선입니다. 전 인싸라서 후배들이 많이 들어올 거예요. 야 사랑, 너 왜 실시간 킨지 6초나 돼서 들어와? 그리고 내가 너희 말할 때 까랑 다 붙이라고 했어? 안 했어? 야 뚜아, 코뚜, 너희는 왜 또 늦었어? 야 너희 뇌가 만만해? 너희 내일 10만원씩 가져와. 그럼 잘못을 하지 말았어야지, 군복이 삐삐들아. 너희 내일 돈 가져올 준비해. 실시간은 다 삐삐들아. 사랑이는 선배의 뚝배기를 깨려고 선생님을 실시간에 초대하고 선배의 부모님을 실시간에 초대한다. 그리고 실시간을 키는데. 안녕하세요, 사랑입니다. 오늘은 실시간을 켜봤어요. 선생님 안녕하세요. 네, 맞아요. 증인도 있어요. 선생님하고 선배 부모님은 지켜보고 계세요. 얘들아 안녕. 그래, 내가 선배한테 돈을 왜 줘요? 선배님 그런 식으로 하면 선배님 벌 받아요. 선배님이야말로 망했어요. 이 실시간에 선생님만 선배 부모님 계십니다. 보시죠 선배? 선배 제가 선배 실시간에다가 진지 캡처해놨습니다. 저야 괜찮아요 뭐. 이제 실시간 끌게요. 그렇게 가서는 원빠한테 혼나고 선생님한테도 혼나고